습관적으로 매일 코골이가 있는 사람들한테 아침 두통이 훨씬 더 많이 생긴다고 합니다. 습관적으로 코를 고는 268명을 대상으로 한 연구에서 23.5%나 아침에 깨어났을 때 매일매일 아침 두통을 경험한다고 보고하고 있습니다. 수면무호흡증 있는 사람의 약 30에서 50%가 자고 나서 머리가 맑지 않고 심한 두통을 느끼는 아침 두통을 호소하고 있습니다. 그 이유는 수면무호흡증 때문에 뇌가 자주 깨게 되고요. 수면무호흡증 시간이 지속됨으로써 산소 농도가 떨어지고 이산화탄소 농도가 올라감으로써 두통을 유발할 수 있습니다. 우리가 산소가 적어지게 되면 두통을 느끼게 되고 머리가 몽롱한 걸 경험하게 되겠죠. 치료하는 방법은요, 양압기라고 하는 기계를 잠자는 동안에 코에 끼고 잠으로써 호흡을 일정하게 유지하여서 수면의 질을 높이고 수면무호흡증도 치료하고 아침 두통도 치료할 수 있습니다.